需有猫狗停骑证的乘客，记得将猫狗放进宠物包，并拉上拉链，用最后一扇门手下车啊。We have a valid cattle dog carrying car. Please keep your cattle dog securely locked and they will exit to the last stop. 我明你位置差少少咧，但係都兩間都冇嘅，多明頓再細啲。多明頓來冇記錯，好似全校12班定6班，係咯，細校嚟㗎。多明係大校嚟嘅，應該係30班嘅全校。呢度係呢個站落咯，呢個叫做水邊圍站咯，係啊，方便啊！佢呢度。如果你揸車，可能喺呢啲位呢度放咯，還好啦，又係咯，跟住行落去坐落去咯。就咁 K 六十六條喺又係哦，如果齋飛馬龍啊，就要喺飛馬龍麻煩咯。飛馬龍我諗你都會轉乘輕鐵咯，反正唔使錢嘅乘輕鐵。飛馬龍轉輕鐵咯，輕鐵又搭一個站咁咯，一兩個站，係啊，唔方便嘅。如果你要搭車，一係就係一程飛馬龍可以到嘅。另外啊，另外 OK 啊，另外一程飛馬龍到嘅話，係啊，另外 OK 啊，係啊，另外我大地方啦，下一站係屏山，其實小學大搭乘車輛第4收費區。Next stop is Pinshan. Zone 4 for single ride ticket. 你只要讀間幼稚園係正常嘅話，佢都會派翻旁邊嘅俾你㗎啦，即係上下啦。喂，is arriving at platform 2. Please wait behind the yellow line and mind the gap when boarding. 路線614往屯門碼頭嘅兩卡列車會將於5分鐘後到達2號月台。A two-car route 614